헛잎으로 두 말을 하지 않는다 하지 않았더니요. 헛하셔라. 급한은 필시 불공정한 내기의 싸웁니다요. 불공정했다. 이 자리에서 널 죽일 수도 있다. 어차피 한 사람 없이는 살아도 산목숨 아닙니다. 헬철아. 내가 임금임을 알고서도 내기를 정했다 그 말이지. 니 그 하찮은 목숨 따위를 걸고. 헬철아. 제 한 사람과 투정꾼 백만금의 목숨 그리고 사내로서의 금지 이 모든 걸 이 한 판에 걸겠사옵니다. 그러면 이것이 마지막 내기가 되겠구나. 명심해라. 이번에도 승패를 인정하지 않는다면 네놈의 그 하찮은 목숨 따위는 쥐도 새도 모르게 사라질 것이야. 명심. 명심하게 싸웁니다 이 자나. 명심. 오냐. 내기를 정하거라. 오늘 밤 일기를 마치는 것이 옵니다 이 자나. 비가 올 것인지. 아니면 마른 날인지. 형이 확률이 정확히 반반이니까 공장 안 내기라고 생각되옵니다, 전하. 오늘 밤의 일기라. 손을 잡거라. 험의 소인은 오늘 밤 비가 온다 쪽에 거래해서 옵니다. 다행히 선택이 갈렸구나. 과인은 반대편에 걸겠다고. 금일 밤하늘은 그 어느 때마다 괴청할 것이다.